가수 최수현입니다. 안녕하세요. 와, 지금 노란 색깔 하트 봉 저 최수현 응원해 주시러 온 거죠? 아우, 저렇게 부스까지 해주시고, 팬 여러분 정말 감사드립니다. 네. 그리고 오늘 이런 이 남인수 가요제에 저를 초대해 주셔서 정말 감사드려요. 방금 제가 불렀던 추억의 소야곡은 제가 미스트롯 3에서 첫 라운드 때 불러가지고 많은 사랑을 받게 되었는데요. 아까 대회 참가자분 두 분께서 추억의 소야곡을 너무 잘 불러주셔가지고 제가 불러도 될지 조금 부끄러웠는데 좀 괜찮았나요? 네, 감사합니다. 다음은 김용인 선생님의 내장산을 불러드릴 텐데요. 지금 단풍이 예쁜 가을이잖아요. 그래서 지금은 저녁이라서 안 보이지만 여러분 이 노래 듣고 행복한 가을나기 되셨으면 좋겠습니다. 내장산 불러드릴게요.
가요제가 정말 저한테는 의미가 있는 것 같아요. 무슨 가요제라고요? 남인수 가요제입니다. 그렇죠. 남인수라 그러니까 좀 이상하잖아요. 남인수. 우리 수현 씨 제가 미스터 트롯을 봤는데요. 그 패널들이 또 심사위원들이 청정구역의 목소리다 그랬거든요. 저도 기억하는데 아까 엄마 오셨는데 어디 가셨죠, 엄마요? 엄마가 그 물려준 목소리인가요? 아빠가 물려준 목소리인가요? 목소리는 엄마가. 엄마가. 그리고 우리 진주에 지금 처음이세요? 아니면 소감 한 말씀? 진주에 온 소감. 올 제가 진주 사람이라 가지고. 네. 그래서 제가 그럼 오람 안 하네. 네, 그리고 제가 문산읍에 살았었어요. 아, 문산읍에서? 네. 그렇구나. 네. 우리 진주엔 정말 가수들이 많이 나왔어요. 네. 네. 자, 우리 그 수현 씨 앞으로 이제 꽃다발이라는 노래 조금 이따 하실 거죠? 네. 그건 발표를 했습니까? 발표를 했죠? 네, 그 발표를 곡이 했어요? 멜론이라는 음원 사이트에 올라와 있어요. 네네네. 멜론에. 네. 네, 그래서 이제 예전에 보면 그 우리 그 이선희 가수 아시죠? 네. 2년 불렀던 정말 목소리가 맑아요. 근데 어느 누가 그렇더라고요. 최수연 가수가 이선희 가수 뒤를 이을 청정의 목소리다 했거든요. 대한민국 최고의 가수로 거듭나기를 바랍니다. 수연 씨 아셨죠? 감사합니다. 자, 어떤 노래 앵콜 받으실 겁니까? 한 곡 부르고 나서 앵콜 불러드릴게요. 아, 그래요? 한 곡은 지금 남인수 가요제인 만큼 아까 추억의 소야곡을 불렀는데 네. 애수의 소야곡 불러드리겠습니다. 예수의 소야곡. 네. 정말 좋습니다. 오늘 네. 가요제에 맞는 노래거든요. 큰 박수로 맞이해주십시오. 온다고 옛사랑이 우리 엄마를 눈물로 달래고는 그 슬픈 이 밤 고요히 창을 열고 별빛을 보며 그 누가 불러주나 휘바람 속이 차라리 잊으리라 맹세하고만 못생긴 미련인가 생각하는 밤 가슴에 손을 얹고 눈을 감으며 애타는 숨결마저 산을 하구나. 감사드립니다. 방금 심사위원님께서 저한테 이렇게 용돈을 주시려고 했는데 마음만 받겠습니다. 정말 감사드립니다. 그리고 오늘 제가 정말 사랑하는 예서 팬분들도 오셨는데 이렇게 같이 응원해 주셔서 정말 감사드리고 그리고 저 수연이 팬
여러분들 이렇게 와주시고 이렇게 응원봉 흔들어 주셔서 정말 감사해요. 그리고 오늘 남인수 가요제 참가자분들도 정말 훌륭하시고 그리고 존경합니다. 오늘 결과도 잘 나오셨으면 좋겠고 여러분 모두 행복한 가을 되셨으면 좋겠어요. 다음 앵콜 제가 불러드릴게요. 이 곡은 제목이 꽃다발이고요. 제가 이번에 신곡입니다. 아주 좀 신나는 느낌? 사랑스러운 곡이에요. 여러분 이제 단풍이네. 네, 단풍 꽃다발이지만 단풍 향기 그런 분위기의 시간 되셨으면 좋겠습니다. 네, 시작할게요. 멋진 우리 미스트롯의 최수연 가수의 무대였습니다. 제2회 남인수 가요제